ถิງ 古亭。 好遠就好。我們要坐到古亭。來，過來，來這邊。遠遠。 耶！耶！等一下拍完了，不要一直拍啦。等一下拍完了啦。等一下拍完了。 看地圖。 回龍。 จับมือ 往回龍。 對。 古亭要往回龍啊。 對啊。 不要一直拍，好，好。等一下就拍完了。 好。 沒關係。笑什麼？ 笑你啊。 來了。每個人都可以。這是頂溪。我要去這裡。車要怎麼走？走了。 搭乘捷運，請全程佩戴口罩，勸導不聽者，最高罰金15000元，並拒絕所有 face mask or 好啊，我們要去中正紀念堂。 圓圓，我們要在這邊。 我想吃美味點心。 你怎麼知道我們去中正紀念堂？ 不然呢？你告訴我的啊。 沒有啊。 你有告訴我啊。 什麼時候？圓圓在這裡。 象山。 ເອີ້ນນົກເບິ່ງ ເອີ້ນນົກເບິ່ງ. 這裡有飲料販賣機，就在那裡。 ເອົາ ເອີ້ນນົກນ້ອຍເບິ່ງ ນົກນ້ອຍຢູ່ໃສ? 販賣機，販賣機。 ຍ່າງດີໆ ຈັ່ງ ເອີຍ ເຮົາຢຽນ ບໍ່ຫຼິ້ນນ້ຳ ໄປ ໄປຫານົກນ້ອຍ. ເຮົາຈື່ ຮະ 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 ຈັບມື ຮະ.先来。我选这个。妈妈。多利水。 果汁，果汁这边，来。 啊，要自己选。不要投，不要投。 等哥哥，等哥哥，哥哥要喝什么？ 点chưa？ 不要投。 这个吗？不要投。 不要哦。这个。好。25元。我也一样。25元嘞。25元。啊，25元。我也要。20，25。我也。 他自己按的。按。好，有啊。哎。 这么可怜吗？ 啊？ 好可怜哦。 ຂອບໃຈແດ່ ຂອບໃຈເຮັດແບບໃດ? ຂອບໃຈແບບໃດ? ມາມ່າ ຂອບໃຈມາມ່າ ເຮົາຢືນ ຂອບໃຈມາມ່າ ນີ້ນະ ຖ້າແປັບໜຶ່ງ ໄປຊອກຕັງກ່ອນ ນົກນ້ອຍມາແລ້ວ 怎么弄啊？很久没来了吗？ ອ້າວ ນົກນ້ອຍ 很久没来了。这一只吗？大冒烟。他说我可以骑。 ເມື່ອຍລະ ອ້າວ ນົກນ້ອຍມາແລ້ວ 可以开了吗？ 不用啊，去那边喝，走，去那边喝。ນົກ ໄອ້ນົກມາແລ້ວລູກ ອ່ະ ມາມ່າ ມາມ່າ 拿这个 ເປີດອັນນີ້ໃຫ້ມັນ 打火了，妈妈，打火了， ເອົາໜ້ອຍໆ ເອົາໜ້ອຍດຽວ ໜ້ອຍດຽວ ຖາມມັນເບິ່ງແຊບບໍ່? ແຊບບໍ່? ວ່າຈັ່ງໃດ? 你会讲鸟语吗？鸟语。 鳥語 ບໍ່ ມາມ່າເວົ້າເປັນ ພາສານົກໄປຊິເວົ້າເປັນເນາະ ຖາມມັນເບິ່ງ ເຮົາຢືນ ຖາມມັນເບິ່ງແຊບບໍ່? ແຊບ吗？你帮我拿，我想喂。 不要喂太多，还有别的地方啊。 等一下再去喂鱼，现在喂鱼。 鱼开始来了。哦，鸟开始来。 那边没有。 好，够了，它不能吃太饱，别只没吃到。 只有三只鸟，四只了，有一只拿去了。 哦，又来了， 又来了，两只。没有喂，它们闻到气味了。 哇，通通都来了。 ມາໝົດທຸກໂຕແລ້ວ. 哇塞！ ມີ幾隻ລູກ? 哇，都來了，通通來了。 哎呀，哎呀，哎呀，哎呀！有幾隻麻雀啊？有幾隻麻雀？ ມັນຊິມາກັດກິນຖົງນີ້ ມັນຊິມາຫາມາມ່າແລ້ວເບິ່ງ ເບິ່ງ ເບິ່ງ ໂຕນົກ 有一隻有腳環呢，那一隻。 哦，是人家養的那些，คนอื่นเลี้ยง。 哇，有幾隻麻雀。 你不要壓到它，它找你嘞。 它找我。 ແຊບບໍ່? ຖາມເບິ່ງ ຖາມນົກເບິ່ງແຊບບໍ່? ເຮົາຢວນ ໄປໄລ່ຈັບນົກ.来啊，弟弟过来，去喂鱼。浩宇，来这里，那边有水。不要在上面，等一下人家会骂哦。浩宇，来。好，包包背着。包包背好。浩宇，过来。妈妈。有。包包背好。放那里啊。好，喝，喝。好，喝。 可以去了没？ 好，你先喝啊。 外面有什么？ ມ່ວນບໍ່ ເຮົາຈື່? ມ່ວນບໍ່? ມ່ວນ. ເມື່ອຍບໍ່? ເມື່ອຍບໍ່? 累吗？ 没打火。 没有。 那边有小鸟。 小鸟 ພາສາລາວແມ່ນຫຍັງ? 今天要喂了。 小鸟ແມ່ນຫຍັງ? 今天要喂了什么啊？ 为了带你去喂鱼啊。走，等一下回来。 上面跳。 哥哥放好不好？不能，等一下掉下去洞洞。圆圆，给哥哥弄。ເກືອປາ ເກືອປາ. 好，丢在水里。好。 ນົກກໍຢາກກິນ ເປັດນ້ອຍກໍຢາກກິນນະ ເປັດນ້ອຍ ເປັດນ້ອຍ ເປັດນ້ອຍ. 小鸭也吃哦。 ເປັດນ້ອຍງາມບໍ່? ເຮົາຈື່ 不能喂小鸟。 不要喂。 这里。丢在水里，但是人不要掉下去哦。 ຄົນບໍ່ຕ້ອງຕົກໄປ. ຖິ້ມ ຖິ້ມໄປ ຖິ້ມ. ໂອ້ຍ 人要掉下去了。 ຕົກເລີຍ. ຕົກເລີຍ. ມ່ວນບໍ່ ເຮົາຈື່? ຕອບເປັນພາສາລາວແດ່ຕິ. 看我的鞋子。 没了。袋子给我。袋子。 烏龜ຢູ່ໃສລະ? 瓶子要丢哪里？丢水里。 ບໍ່ແມ່ນ 等一下人家说。浩源，跟谁拜拜？ 小鸟。 啊，你讲，你讲，它自己掉下去了，你不可以太近。浩源，你说。 很深吗？ 你说乌龟拜拜吗？ 深到看不到。 你要讲吗？你要跟他说吗？ 拜拜。 谁拜拜？ 拜拜。拜拜。 ຈູບມັນແດ່ ຈະໄດ້ມັນກັດຕາ. 外卖机跟我们的饮料吗？Seven，回家要买寿司。 拜拜。鱼拜拜。 快一点。小鸟拜拜，鱼拜拜。到景安站骑摩托车，因为要先买寿司，快点。不要再跑了。ຈັບມືເກີເກີດີໆໄດ້ບໍ່? ຈັບມືເກີເກີໄດ້.